주말에는 한 4, 5천 명 정도 오시고요. 평일에는 한 2천 분 정도 오십니다. 대단해요 진짜. 5천 명? 정말 5천 명이 온다고요? 역시 대결한 것부터 남달랐던 이곳, 손님들 빈틈없이 가득 차 있습니다. 자, 이제 오늘의 요리를 소개해드려야죠. 오늘의 주인공은 여름 보양식 바로 오리 장작구이를 치겠습니다. 깨깨기. 오리는 깨깨. 그 대박의 비밀을 지금부터 파헤쳐 봅시다. 노릇노릇 오리구이를 불판에 올려서 구워주는데요. 윤기가 좔좔 반질반질하게 정말 먹음직스럽죠. 자, 입 크게 벌려 한 입씩들 하는데요. 맛이 어때요? 기다리고 맛보는 만큼 그 맛은 상상 그 이상일 것 같은데. 아이고, 정말 맛있게도 드신다. 다들 진짜 행복해 보이세요. 쫄깃쫄깃하고 거의 환상적인 맛이네요. 입에 살살 녹네. 숯 향이 싹 나는 것이 잡내가 없고. 우리는 기름이 많이 이렇게 도는데 요거는 기름을 이렇게 분재처럼 빼가 왔으니까 담백한 맛이. 자, 이제 그 맛의 비법을 알아봐야겠죠. 식당 한쪽엔 대형 가마가 있었는데요. 문을 열어보니 뜨거운 열기와 연기로 가득했습니다. 바비큐 가마 이름 그대로 여기서 이제 훈연을 시키는 가마. 1차 가공된 오리는 이렇게 통째로 꼬챙이에 끼워서 그대로 가마 속으로 직행! 이렇게 20분간 훈연시켜 기름을 쫙 빼줍니다. 그리고 여기 참나무 장작을 이용해 130도에서 150도를 일정하게 유지시켜줘야 쫄깃한 장작구이 맛이 난다고요. 참나무를 떼서 연기를 씌워서 특유의 오리의 냄새도 없애주고 기름을 쭉 빼주면서 손님상에는 담백하게 나갈 수 있도록 여기서 최고의 맛을 내는 겁니다. 뜨거운 연기로 가득한 대형 가마 안에서 기름이 쫙 빠지는 오리구이와 함께 지글지글 훈연되고 있는 이 맛있는 소리 들리시나요? 이렇게 훈연이 다 된 오리는 손님상에 나가기 전 한 입 크기로 썰어져 나가는데요. 어디 보자. 야, 보기만 해도 군침이 도는 비주얼. 오리구이는 손님상에서 참수치로 한 번 더 노릇노릇하게 구워 맛을 보는데, 여기서 잠깐 맛있게 먹는 방법이 있다고요. 이렇게 묵은지와 무말랭이를 삼합해서 먹으면 더 깔끔하고 담백한 맛.